該下𠊎又堵在聽落啊。該人講个歷史啊，這个生死。佢判啊，佢行路啊，毋係專司啦，變到个唐人啊，唐人堵唐人咯，變到佢毋係專司啊。恁，个唐人就愛講愛打佢哦，佢講愛打佢，對佢拿鐵講到拿鐵講拿鎖鏈到拿鎖鏈來對佢。分10個儕樣對一儕人。萬一佢走就去恁堵到佢恁，啊，佢判恁堵到佢恁，啊，佢判堵佢，佢判大細，佢翻轉會恁多人，啊，對佢嘛，佢走到去哦，佢乜問佢哦，麼生死，啊，佢講啊，就先啊，佢行路毋係專司啊，變到佢兜儕啊，你佢兜儕講愛打佢啊，啊，个判乜，个判乜先用講啊，个佢乜該種，佢乜幫佢哦，佢乜去个多多人个儕恁，佢乜問佢啊，你兜係講唐人堵唐人呢，變到一滴呢，你兜下馬都愛打哦。係唐人堵唐人，你兜下馬都敢打，10隻企出10隻你兜都愛打。啊，你兜真正个會打喲。該風動水水手啊，該係分你兜打，因為你兜啦，唐人堵唐人，你兜會打，該風動水水手，該係你兜打了，啊，恁會打喲。過去講，係講你兜堵个麼，堵个無啊，堵个平來哪樣啊，滅你兄弟啊，滅你屋下人打，打你屋下人，不知你屋下人。你正版又毋敢去回心，正版看佢吊死喲。啊，三東三西喲。恁，啊，當下小李个人呢，啊，就係分開無打算。因為毋小李啊，你試想。唐人堵唐人，佢有敢个，堵毋係唐人个，佢老敢，老比佢个講話，毋講毋辦，比佢啊，你啥人啊？你講你去講一隻唐人，你面老厚樣啊，你講佢，佢包狗公打你，你出門啊？𠊎識真會識啊，明白？𠊎真會个門前狗啊，惡到分窮忒个啊，你聽𠊎講比佢哦。你講个面老厚，毋講恁大，毋講恁大聲勢啊，个小小个聲勢啊，細細个聲勢啊。你講佢厚也毋免啊，毋係，係講你堵个毋係窮忒个人。你講个面講咯，毋知麼臭死个，毋敢打你。係講唐人堵唐人个啦，你毋係霸風，你又分人打咧。著無係講啊？你講比較下，你咪燒你呀，這樣講啊。係你堵个毋係窮忒，你打敢著無啊？這樣个呢，該个Facebook哦，啥komentar，好多不知自家个窮忒个人啊，你去komentar毋係窮忒人來，你不知𠊎用強，你無生下來呢，講呢，像無講比較下，你咪燒你啊。這樣个呢，拜拜。別人呢，無做門前个絕對呢，做麼呢？啊，莫講做到不鳥硬呢，不鳥硬呢，啊，裝鳥个這一硬樣形呢，講話，裝鳥个這一硬樣形啊，啊，哼，該樣就哦，係因為做人樣樣啊，啊，這麼一樣不鳥硬啊，喲，莫硬樣形呢，啊，你看啊。啊，愛惡呀，愛惡呀，就愛敢敢惡惡，對个有夾个，無對个無夾个呀。啊，這樣講啊。